హాయ్ వ్యూవర్స్, ఈరోజు మన ఛానల్కి అతి తక్కువ ధరలో జాండీర్ ట్రాక్టర్ అయితే అమ్మకానికి వచ్చింది. బండి మంచి నీట్ కండిషన్లో అయితే ఉందండి. సింగిల్గా నడుపుకున్నారు, తక్కువ ధరలో అయితే అమ్మేస్తున్నారు. ఈ వెహికల్కి సంబంధించిన పూర్తి వివరాలు వీడియో అయితే తెలుసుకుందాం. అంతకన్నా ముందు మీరు మన ఛానల్ని సబ్స్క్రైబ్ చేయాలైతే సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. ఓకే అండి, వెహికల్ చూసుకున్నట్లయితే జాండీర్ 5042d 42 హెచ్పితో కూడుకున్న ట్రాక్టర్ అనేది. ట్రాక్టర్ చూసుకుంటే మంచి కండిషన్లో అయితే ఉంది. ఓనర్ గారు సింగిల్గా నడుపుకోవడం అయితే జరిగింది, అంటే డ్రైవర్ లేకుండా యూజ్ చేయడం అయితే జరిగింది. ఈ బండికి ఉన్న టైర్స్ కూడా 60% అయితే ఉన్నాయి, 60 నుంచి 70% అయితే ఉన్నాయండి. ఈ బండికి ఎలాంటి రిపేర్ అయితే లేదండి. రీసెంట్గా అన్ని రకాల ఆయిల్ చేంజ్లు కూడా చేయడం జరిగిందన్నారు. బండి యొక్క రీడింగ్ అంటే హవర్స్ వచ్చేసి 12,000 గంటలు అయితే దమ్ము చేయడం అయితే జరిగిందండి. ఇది కేవలం ఓనర్ గారు వాళ్ళ ల్యాండ్ దున్నుకోవడం అయితే జరిగింది. ఈ బండి యొక్క మోడల్ వచ్చేసి 2016 మోడలు. దీనికి రేట్ వచ్చేసి 2,80,000 రూపాయలు అయితే చెప్తున్నారు. మాట్లాడుకునే అవకాశం కూడా ఉంటుంది. ఎవరికైనా ఇంట్రెస్ట్ ఉండి కొనాలనుకుంటే ఓనర్ గారి నెంబర్ డిస్క్రిప్షన్లో అయితే ఇస్తాను. ఆ నెంబర్కి కాల్ చేసి వెహికల్ అయితే తీసుకోవచ్చు. ఓకే ఫ్రెండ్స్, ఈరోజు వచ్చిన వెహికల్ అప్డేట్స్ ఇవి. మరిన్ని వెహికల్ అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.